గుమగుమలను ఆస్వాదించే వారికి స్వాగతం. నేను మీ సంజన. ఈ వీడియోలో నేను మ్యాగీ ఫ్రాంకీని ఎలా చేయాలో చూపించబోతున్నాను. లంచ్ బాక్స్కి అయినా లేదంటే బ్రేక్ఫాస్ట్కి అయినా మీరు ఇది చేసుకోవచ్చు. ఇప్పుడు దీన్ని ఎలా చేయాలో చూసేద్దాము. ముందుగా ఒక గిన్నెలోకి 2 కప్స్ ఆఫ్ గోధుమ పిండిని యాడ్ చేసుకోవాలి. ఆ తర్వాత ఇందులోకి హాఫ్ టీ స్పూన్ ఆఫ్ సాల్ట్, 1 టీ స్పూన్ ఆఫ్ ఆయిల్ని యాడ్ చేసుకుని దీన్ని మిక్స్ చేసుకుని ఇందులోకి కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ దీన్ని ఒక డోలా నీట్ చేసుకోవాలి. ఈ విధంగా దీన్ని ఒక డోలా నీట్ చేసుకున్న తర్వాత దీన్ని హాఫ్ అన్ అవర్ పాటు పక్కన పెట్టుకుందాము. ఇప్పుడు ఒక ప్యాన్లోకి 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ని యాడ్ చేసుకుని ఇందులోకి కొద్దిగా జీలకర్ర, సన్నగా కట్ చేసి పెట్టుకున్న గార్లిక్, ఆనియన్స్ అలాగే క్యాప్సికమ్ని యాడ్ చేసుకోవాలి. ఇప్పుడు వీటిని ఫ్రై చేసుకుందాము. ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత ఇందులోకి హాఫ్ టీ స్పూన్ ఆఫ్ రెడ్ చిల్లీ ఫ్లేక్స్, హాఫ్ టీ స్పూన్ ఆఫ్ కారం అలాగే ఉప్పును యాడ్ చేసుకుని దీన్ని మిక్స్ చేసుకుందాము. ఇలా మిక్స్ చేసుకున్న తర్వాత ఇందులోకి వాటర్ని యాడ్ చేసుకుని వాటర్లోకి మ్యాగీ మసాలాని యాడ్ చేసుకుని వాటర్ని బాయిల్ చేసుకుందాము. ఈ విధంగా వాటర్ బాయిల్ అవుతున్నప్పుడు ఇందులోకి మ్యాగీని యాడ్ చేసుకోవాలి. ఇప్పుడు మ్యాగీని కుక్ చేసుకుందాము. ఈ మ్యాగీలో వాటర్ మొత్తం లేకుండా దీన్ని కుక్ చేసుకోవాలి. కంప్లీట్గా డ్రై అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని దీన్ని పక్కన పెట్టుకుందాము. ఇప్పుడు కొద్దిగా పొడిపిండిని స్ప్రింకిల్ చేసుకుని ఈ డోని ఈ విధంగా ఫ్లాట్గా చేసుకుని ఒక రోలింగ్ పిన్తో చూపించే విధంగా దీన్ని రోల్ చేసుకోవాలి. ఆ తర్వాత దీన్ని ఒక పాన్ పై వేసుకుని దీనిపై నుండి ఆయిల్ని అప్లై చేసుకోవాలి. ఇప్పుడు ఇంకో సైడ్కి ఫ్లిప్ చేసుకుని ఇంకో సైడ్కి కూడా ఆయిల్ని అప్లై చేసుకోవాలి. ఇప్పుడు రెండు సైడ్స్ని మనం నీట్గా కాల్చుకుని ఒక ప్లేట్లోకి తీసుకుందాము. ఇప్పుడు ఈ చపాతీపై నుండి మనము టొమాటో కెచప్ని అప్లై చేసుకోవాలి. టొమాటో కెచప్ని అప్లై చేసుకున్న తర్వాత దీనిపై నుండి చూపించే విధంగా మనము ముందుగా కుక్ చేసి పెట్టుకున్న మ్యాగీని ఈ విధంగా ప్లేస్ చేసుకోవాలి. ఇప్పుడు దీనిపై నుండి సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, క్యాబేజ్ అలాగే కొద్దిగా టొమాటో కెచప్ని ఈ విధంగా వేసుకోవాలి. ఆ తర్వాత చూపించే విధంగా దీన్ని రోల్ చేసుకుందాము. ఇలా రోల్ చేసుకున్న తర్వాత మనము ఈ విధంగా ఫాయిల్ పేపర్తో కవర్ చేసుకుని దీన్ని సర్వ్ చేసుకుందాము. అంతే, మన ఈజీ అండ్ టేస్టీ మ్యాగీ ఫ్రాంకీ రెడీ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మీరు కూడా ఈ ఈజీ అండ్ టేస్టీ మ్యాగీ ఫ్రాంకీ రెసిపీని ట్రై చేసి నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. బాయ్ గైస్.